สวัสดีจ้า เอฟซีอยู่ซุหม่องซุบ่อน ไปลุยหาเก็บผักนำยายเมย์ เอฟซีจ้า อยู่ซุหม่องซุดอน ซุหม่องซุบ่อน ไปพุ้นละ ข้ามไปทางพุ้นละ เขียวๆ พุ้น ลุยเข้าไป ไปเก็บผักนำกันไปพี่น้อง แดดดีดีพี่น้องจ้า ไปลุยนำยายเมย์จ้า แดดแล้วพุ้นนะ แดดคักแดดแน่มื้อนี้ ลุยหาผักเก็บ ได้ผักหยังก็เก็บ ไปลุยนำกันจ้า ฮอดแล้วพี่น้อง ผักอันนั้น ผักขมฝรั่ง งามคัก อันซ้อน อีพ่ออีแม่ข่อย สวยเลือกได้ สวยเลือกได้ ผักกาดนี่ก็แซ่บนี่พี่น้องนี่ นี่พี่น้องจ้า ผักกาดอันนี้ อันคือจั่งผักกาดกวางตุ้ง พี่น้องนะนี่ เพิ่นสิบ่มีขน สิบ่คาย ไปแกงออกแกงอ่อม ไปนึ่งหรือไปผัด แซ่บแซ่บพี่น้องนี่นะ นี่ คล้ายๆ ผักกาดกวางตุ้ง แซ่บพี่น้อง ผักชนิดนี่นะ นี่ ลุยในป่านี่พุ้นน่ะ มีแต่ป่านี่ ป่าไฮ่นาเก่า ออกคักออกแน่พี่น้องจ้า พุ้นน่ะ ก็ออกดอกแล้วเนาะ มันออกดอกคักแล้วพี่ เรากันบ่ทันได้แก่พี่น้อง พอกินได้จ้ะ โอ้ย ปาดหว่านไว้เว้ย เก็บผักกวางตุ้งพร้อมพี่น้อง แล้วก็ผักอันนี่ ผักขมฝรั่ง งามคักงามแน่ ไปนึ่งไปลวกพี่น้องนี่ เอาซาเล้งมาใส่ เอา 10 ล้อมาใส่ก็บ่เบิด เป็นไฮ่นาเก่าเขาเจ้าพี่น้องจ้ะ ไฮ่นาเก่าเนาะ เขาเจ้าบ่ได้ปลูกอิหยังแล้วแหมบัดนี้ มันปล่อยไว้ มันก็เกิดแล้วบัดนี้ พุ้นน่ะ งามคักงามแน่พี่น้องจ้า บ่คันได้ว่าแก่เด้นี่พี่น้อง ซ้ำนี่ ดอกซ้ำนี่พุ้นน่ะ เต็มถุงปุ๋ยอีกแล้ว มาเด้อ เอฟซี มาหมุนเหล่าเก่านำกัน บ้านเฮาก็เอิ้นเหล่าแหละเนาะพี่น้องเนาะ นี่ผักกาดนี่ เก็บผักกาดพร้อมพี่น้องนี่ ไปลวกไปนึ่งแซ่บ นี่ บ้านเฮาก็เอิ้นเหล่าเก่าแหละพี่น้องพุ้นน่ะ พุ้นน่ะ โอ้ย เขาเจ้าบ่เฮ็ดหยัง เขาเจ้าปล่อยมันฮกขึ้นเนาะ พุ้นน่ะ อดซ้อนอีพ่ออีแม่ข่อย ยืนงงอยู่ในดงผักกาด ทั้งผักกาด ทั้งผักขมฝรั่ง หลายคักหลายแน่พุ้นน่ะพี่น้องจ้า แต่มันออกดอกแก่แน่แล้วเนาะ แต่ก็เก็บได้อยู่คือเก่านั่นแหละ แซ่บเด้นี่พี่น้อง เอาไปนึ่งนี่ แซ่บคัก ไปนึ่งไปผัดก็แซ่บพี่น้อง เพิ่นสิอัน ต้นกวงเกี้ยงตัวนี้ เพิ่นออกนี่ บ่มีอิหยังนี่ บ่มีอันคาย บ่มีหยัง กำลังพอดีพี่น้อง ทั้งผักขม ทั้งสารพัดสารพือผักเนาะ โอ้ย ขอรู้ว่าจะค่ำสิเก็บพี่น้องจ้า ขากล้องข่อยก็ลืมเด้อพี่น้อง มื้อนี้เว้าแล้วก็เว้าก่อน ข่อยฟ้าว จะข่อยฟ้าวอีหยังแต่ละมื้อแต่เว็น ข่อยสิออกมาทุ่งไฮ่ทุ่งนา ข่อยฟ้าวจนลืม ถุงปุ๋ยอยู่ มาเด้อ เอฟซี มาพายถุงปุ๋ยซอยแหน่ หลายคักหลายแน่พุ้น มันออกดอกแล้วเนาะ อันที่บ่ออกดอกพี่น้องจ้า ลุยนำกัน โอ้ย งามไฮ่ บ้านเฮาก็เอิ้นไฮ่นาเหียนะเนาะพี่น้องเนาะ เหล่าเก่าแม่นเป็นเหล่าแม่นพุ้นนะ เหล่าเก่าของบ้านเฮาเอิ้นไฮ่นาเหีย โอ้ย พุ้นนะ อ่อนซ้อน อ่อนซ้อน จะเบิ่งกอนี่พี่น้อง นั่นพออีเนี่ย เป็นถุงปุ๋ยกะพอแล้วเนาะ พี่น้องจ๋า พุ้นนะ ผักขมกะงาม เก็บรัวๆ ใส่กันโลดเนาะพี่น้อง บ่ต้องไปเรียกมันดอก โอ้ เบิ่งกอนี่ หลายโพดพุ้นพี่น้องจ๋า หลายคักหลายแน่ เด้อ เอฟซี อยู่ซุหม่องซุบ่อน มาเอาผักเป็นกิน มาเก็บผักนำยายเมย์อีกมื้อนี่จ้ะ ผักเกิดธรรมชาติพี่น้อง มันเกิดนำเหล่านำหยังสินะมุน แดด แดดพี่น้องจ๋า อันป่าที่เขาเคยไปเก็บอัน หกเองเคง ตัดแล้วก็เพิ่นตัดแล้วเด้ ตัดแล้วก็ขึ้นอีกคือเก่า หลายโพด เขาไปป่าใหม่เรื่อยๆ พี่น้อง เอาพี่น้องมาเก็บป่าใหม่เรื่อยๆ จ้ะ มันหลายเนาะ ทางเขาอยู่นี่ หลายคัก ผักกินนะพี่น้องจ้ะ อุดมสมบูรณ์คัก ไปลวกไปนึ่ง อันคนละอย่างนี่กับอันที่ว่าข้อยเคยเก็บลงคลิป อันที่ว่าเป็นคนๆ สากๆ อันคนละอย่างนี่นี่พี่น้อง อันนี้ นี่ อันนี้คือยังผักกวางตุ้งบ้านเฮาแล้วนี่ พู้นนะ ผักดังโป๊ะโป๊ะ ผักดังโป๊ะโป๊ะยังวะ อ่อนซ้อน โอ้ย เขาไปจะค่ำสิเก็บพี่น้องหลายคัก โอ้ย อีพ่ออีแม่ เอาซาเล้งมาใส่ก็ไม่หมด เอาไปผัด ผัดน้ำมันหอยไปเฮ็ดต้มใส่มะหมอกมาม่า โอ้ แซ่บพี่น้อง แซ่บคัก นี่ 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 อีกชนิดหนึ่งที่เขาว่านี่ เพิ่นเป็นสากๆ นี่นะพี่น้อง นี่ที่เขาเคยเก็บดูๆ นี่พี่น้องนี่นะ นี่ นี่ดอกเพิ่นนี่ คนละอย่างเลยนี่พี่น้องจ้ะ นี่คนละอย่างเพิ่นขึ้นนี่ พุ้นนะ เพิ่นขึ้นคนละอย่าง คนละสายพันธุ์จ้ะ อันนี้ใบเกี้ยง แซ่บ หวาน หวานกรอบพี่น้องนี่ หลายคัก ขึ้นนี่เลยอีพ่ออีแม่ หลายโพดพู้น ยืนงงอยู่ในดงผักกาด ดอกฟินพี่น้อง งามมัน งามนะ ตะกี้เหล่านี่ฮู้อยู่ เขาเจ้ามาปลูกอัน พวกอันนั้นน่ะพี่น้อง เขาเจ้าปลูกอันมันฝรั่ง เป็นเหล่ามันฝรั่ง บัดที่นี่ เขาเจ้าก็เลยปล่อยถิ่มเนาะ มันเซาปลูกนะ มันเลยเป็นเหล่าเลยบัดนี้พุ้นนะ งามคักงามแน่ หลายอีหลีเด้พี่น้อง ก็ไปเก็บเอาผักอันนี้จักหน่อยก็สิพอแล้วพี่น้องจ้า บัดนี้ เก็บเอาผักอันขมฝรั่งจักหน่อยก็สิพอแล้ว เก็บไปหลายก็กินบ่เบิด ไปปันหมู่ก็บ่ไหวดอก มันหลายแล้ว ได้หลายแล้วพี่น้อง นี่ผักกาด โอ้ย มันงามโพดแท้อีแม่ เห็นบ่พี่น้อง ข้อยบ่ได้เอาขากล้องมา หลายโพดหลายโพด ฮ้อนแดดแล้วพี่น้องจ้ะ ได้หลายแล้ว ขอบคุณหลายๆ เด้อ เอฟซีอยู่ซุหม่องซุบ่อนที่เข้ามาเบิ่งช่องเมลี่แฮปปี้ ได้หลายคักแล้วเด้ สิหาบ่องบ่เป็นดอกว่าซั่นพี่น้อง ก็เลยย่าง ย่าง ย่าง แล้วมันก็ท่อกันเบิดเนาะ เป็นดอกท่อกันเบิดแล้ว เกิดพร้อมกันไว้เนาะ ว่าสิเอาบ่องบ่เป็นดอกนะ ก็เป็นดอกเบิดแล้วเด้ ย่างหาบ่องบ่เป็นดอกพี่น้อง มีแต่เป็นดอก เขียวจวนฮวนอยู่พี่น้องจ้ะ แม่นหมด แต่ดอกคนน่ะพี่น้อง กำลังเป็นดอกนี่นะ ดอกมัน ผมเก็บไว้แล้วเจ้าของก็จนลายตาพี่น้อง แต่ป่าผักขมขึ้นคักขึ้นแน่ ทีหลังเขาเจ้าบ่มาไถเนาะ ปีหน้าก็ขึ้นดีแต่พี่น้องนี่ อันดอกมันโลนนะคุณนะ ปีหน้าก็ขึ้นอีก คันดอกเพิ่นโลนนี่พุ่นนะ โอ้ย แต่อ่อนซ้อน แม่นเบิด มีแต่ป่าผักขมพี่น้อง เพิ่นออกดอกแล้วเพิ่นกินแล้วมันหยะนะพี่น้อง จังซี่นะ หาเอาที่ว่าบ่เป็นดอก เอาคันดอกแก่อะไรก็บ่ต้องเอานี่ ผักกาด นะ จับเอาก็มีแต่เป็นดอก บ่จักคำสิเก็บ หลายคัก ก่อนนี่งามแท้ หาย่างเก็บอันนั้น เอาอันต้นอ่อนๆ เก็บต้นนี้ก็พอแล้ว ขอบคุณหลายๆ เด้อ เอฟซีอยู่ซุหม่องซุบ่อนที่เข้ามาเบิ่งช่องเมลี่แฮปปี้ ต้นนี้ก็พอแล้วจ้ะ ได้หลายแล้วล่ะ งามคัก ยังบ่แก่คักเลย พอแล้วจ้ะพี่น้องจ้ะ ไปละ พ้อกันคลิปหน้าเด้อพี่น้อง ขอบคุณหลายๆ จ้า ล่าเอา ล่าเอา งามๆ มันเป็นดอกเบิดแล้วเนาะ เอาจักคำสิเก็บพี่น้อง ไม่รู้จักคำจะเก็บ อันเพิ่นที่บ่เป็นดอก พุ้นน่ะ หลายโพดเว้ย แก่โพด อันนี้ก็ดึงบ่ขาด แต่ก็พอกินได้อยู่ดอกพี่น้อง เพราะว่าดอกมันบ่ทันได้แก่เนาะ เก็บตู้มันอีกจักหน่อยกัน ไปฮอดบ้านเอิ้นหมู่มาพ้อกันเด้บัดนี้ ผักแซ่บเด้นี่ ผักนี่ เอ้ย เป็นเหล่าอยู่พี่น้องจ๋า บ้านเฮาก็เหล่าแล้วเนาะ เอาออก เอาออกเนี่ย ผมไปจักคำสิเก็บพี่น้อง พอแล้วล่ะ เออ พุ้นมันเป็นดอกเบิดแล้วพี่น้อง มันบ่ทันได้แก่ ดอกมันบ่ทันได้แก่ หูดก็บ่ได้ พอละ อันข่อยลืมขากล้องมาพี่น้องจ๋า โอ้ย มันโพดเป็นโพยายเมย์นะ ข่อยก็สิเลาะจังซี่ เพิ่นออกพี่น้องนี่ กินแซ่บแซ่บเด้อพี่น้องนี่นะ นี่ มันเป็นเกี้ยงๆ นี่ คือจังผักกวางตุ้งบ้านเฮานี่แหละพี่น้องนี่ นี่ ไปผัด ไปนึ่ง โอ้ย กระโพดกระพวงว่ายายเมย์ลืมอันขากล้องมาพี่น้องจ๋า นะ นี่ ลิใบแก่เพิ่นออกนี่ ไปนึ่งไปลวกแซ่บแซ่บ ไปผัดพี่น้องนี่ นี่ แซ่บคักนี่พี่น้องจ๋า เพิ่นสิบ่เป็นขนคือจังอันที่ว่าข่อยเคยลงคลิปหั่นเด้พี่น้อง คนละน่ะชนิดผักรุ่นอันผักอันนี้นะนี่เด้ เป็นผักกวางตุ้ง กวางตุ้งอีกชนิดหนึ่ง แซ่บพี่น้องจ๋า นี่ ข่อยอันลืมอันนั้น ลืมขากล้องมาพี่น้อง เฮ็ดใบบ่เห็นดอกจ้ะ ต่ำนะ โอ้ สินั่งลอกซะก่อนเนาะ นี่ก็เป็นผักขมจ้ะ เนี่ยหลายเติบจ้ะพี่น้อง ขอบคุณหลายๆ เด้อที่เข้ามาเบิ่งช่องเมลี่แฮปปี้พี่น้อง ขอบคุณสู่หม่องสู่บ่อนเด้อ FC ยายเมย์ก็เป็นหวัดอยู่ เป็นแล้วก็เซา เซาแล้วก็เป็น สิเฮ็ดให้มันแล้วก่อนจ้ะ ผักเก็บมานะพี่น้อง ผักกาด ผักอัน หอมฝรั่ง ก็ว่าสิแกงอ่อมพี่น้อง สิงามงามว่ะเนาะ ผักชนิดนี้กินแซ่บแซ่บพี่น้องนี่นะ คือจังผักอันกาดขาวบ้านเฮา ผักกาดอิหยังก็ ผักกาดตงอิหยังก็ ผักกวางตุ้งนะ เออ กวางตุ้งบ้านเฮานะนะ ลอกจักหน่อยเนาะ อันนี้สิบ่มีขนนี่ อันชนิดนี้พี่น้อง บ่คืออันซุมข่อยเก็บอันลงคลิปที่แล้ว อันเพิ่นสิมีขน อันนี้มันสิมีขนเกรียงๆ คือจังผักอันกวางตุ้งนี่ล่ะ สิเอิ้นเพิ่นกวางตุ้งอีกชนิดหนึ่งพี่น้องนี่ ว่าสิแกงอ่อมซั่นพี่น้อง ตัดใบแก่มันออก ลำมันแข็ง ตัดออกเนาะ ใบแก่มันลอกออก ลวกก็แซ่บแซ่บพี่น้อง นึ่งก็หวานกรอบเนี่ย หวานกรอบ คนละชนิดเด้ที่บ้านก็ไปเก็บลงมันเป็นป่างามๆ มันน่ะ ซุมนั้นเพิ่นสิเป็นสากๆ เนาะ อันนี้บ่สากพี่น้อง อันนี้ลำต้นเกี้ยง นี่ สิแก่โพด หักมาแก่โพด ลำต้นสิเกี้ยง อันชนิดนี้พี่น้องนี่ เบิ่งใบเพิ่นนี่ ลำต้นเกี้ยง ลวกกรอบหวาน เกิดธรรมชาติเนาะ อยู่ป่าไฮ่นาหญ้าหลายหลายพี่น้อง ผักทางนี้นะ หลายคักหลายแน่ หลายโพดหลายโพ เก็บมาอย่างละเล็กละน้อย ผักพี่น้องมากินก็บ่ทันดอก กินผู้เดียวเนาะ อาหารไทย อาหารอีสานเฮาก็เลย กินผู้เดียว แกงได้ละนิดละหน่อย แกงอ่อมซั่น พี่น้อง อันนี้เป็นผัก นี่ฝรั่งเนาะ นี่ใบออกก่อน ผักขมฝรั่งมีประโยชน์เด้อพี่น้อง นี่ผักขมฝรั่งนี่ เอาไปลิใบมันแก่ๆ มันออก เกิดคักเกิดแน่ เป็นป่าเก่าเหล่าเก่าเนาะพี่น้อง ไปหาเก็บเอา บ่อึดบ่อยาก กินได้เด้อพี่น้อง บ่เบื่อ เอฟซีเพิ่นคอมเมนต์มา เพิ่นว่า บ่ฮู้ว่ากินได้ กินได้ ผักขมฝรั่ง ผักกวางตุ้งอีกชนิดนี่ก็กินได้จ้ะ บ่เบื่อ นี่ ใบมันหล่นนี่ แต่ว่าก่อนข้อยสิแกง ข้อยก็สิลวกซะก่อนเด้อพี่น้อง เพราะว่าผักทุกผักข้อยสิลวก บางผักถ้าเฮาบ่เป็นตาลวก เฮาก็บ่ลวก แต่ว่านี่ข้อยสิลวกซะก่อนพี่น้อง ลวกแล้วก็จั่งสิไปแกง แกงอ่อม หวานกรอบหนึ่งก็แซ่บพี่น้อง ขมฝรั่งเด็ดแก่ นี่แหละพี่น้อง บ่อยากเด็ดมาแก่ เด็ดมาแก่แล้วก็กินบ่ได้เนาะ สิไปลวกซะก่อนบัดนี้พี่น้อง สิอ่อม อันนี้มันผัก อันนี้พี่น้อง ไร่โคนนี่นะ นี่นะ พันธุ์สีแหล่ ข้อยเก็บมาไว้ ข้อยยังกินบ่เบิดเทื่อ ข้อยสิอ่อมใส่กัน อ่อมผัก อันนี้พันธุ์สีแหล่จ้ะนี่ นี่ เห็นบ่พี่น้อง อันนี้พันธุ์สีขาว มีสีขาวกับสีแหล่เด้อพี่น้อง ไร่โคนนี่ ข้อยสิแกงอ่อม อันนี้ก็แม่นผักหูแมวนี่ เก็บมานำนี่ นี่ผักหูแมว ข้อยก็สิแกงอ่อมพี่น้องนี่ มีหลายผักแกะ แกงรวมใส่กันเลย นี่ตัดแช่น้ำไว้ซะก่อน แล้วก็สิต้มน้ำเดือดๆ แล้วก็จั่งสิลวกพี่น้องจ้ะ แช่น้ำไว้ซะก่อนจักหน่อย น้ำเดือดแล้วก็สิลวกบัดนี้ น้ำเดือดแล้ว ลวกผักซะก่อนพี่น้อง ว่าจั่งสิเอาไปแกงอ่อม ลวกผักจักหน่อย ลวกแล้วไปเททิ้ง เทน้ำมันออก สูตรของยายแม่เฮ็ดจั่งซี้เด้พี่น้อง แกงสิอ่อมคือกัน เราต้องลวกซะก่อน ลวกแล้ว แล้วไปเทน้ำมันออกบัดนี้ จั่งในไข่พี่น้อง ข่าตะไคร้ใบมะกรูด ขั่วเสร็จแล้ว ตำใส่แล้วนี่ ขั่วเครื่องในไก่ให้เพิ่นสุกๆ ซะก่อนบัดนี้ เกลือใส่ ขั่วเครื่องในไก่เพิ่นสุกๆ แล้วก็เอาผักใส่เลย เดี๋ยวมันแล้ว น้ำปลาใส่ ก็สิปรุงจั่งสิใส่ผงนัว ใส่ผงปรุงรสซะก่อน น้ำปลาร้า คั่ว จั่งไปตำข่าตะไคร้ ใบมะกรูดใส่ แล้วเรียบร้อย โขลกไปเรียบร้อยพี่น้อง อ่อมเครื่องในไก่ ส่ผักปลารวม ผักแล้ว เอานั่นใส่เลย บัดนี้ผักใส่เลย ข่าตะไคร้ใบมะกรูดตำใส่เรียบร้อยพี่น้อง ขออันนี้ให้มันสุกๆ แล้วเอาผักใส่เลยบัดนี้พี่น้องจ้ะ ต้มในไก่ สุกแล้วนี่ กดรัวๆ แล้ว ผักที่ลวกไว้นี่ ลวกซะก่อนเด้อข่อย สูตรของข่อยเป็นสิลวกซะก่อนพี่น้อง สูตรใครก็สูตรมันเนาะ อ่อมเครื่องในไก่ กดรัวๆ แล้วนะ ต้มเครื่องในไก่ใส่ผักรวม ผักปลารวมพี่น้อง แล้วแล้ว เน้นผัก เน้นผักล้วนๆ แล้วแล้วพี่น้องจ้ะ เครื่องในไก่ใส่ผักล้วนๆ ผักปลาพี่น้อง แล้วก็ผักปลาด้วย ผักรวม อ่อมหลายๆ เด้อมื้อนี้พี่น้อง แล้วเราจะ